মুসলমানর জামাত, নবী এক্কা এক্কা সুন্দর না নাকি বেশি সুন্দর ভাই? পৃথিবীর মাঝে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম বেশি সুন্দর আছিল। ইউসুফ আলাইহিস সালাতু ওয়াস সালামত্তুন মানে আঁরার নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাজার হাজার লক্ষ লক্ষ কোটি কোটি সুন্দর। شنیده کی بود مانند دیده، ترا دیده و یوسف را شنیده. ইউসুফ আলাইহিস সালাতু ওয়াস সালাম সুন্দর দে ইয়ান হুইন্নো দে ভাই। হনো কিয়ে স্বপ্নর মাঝে, এনে বাস্তবে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে দেইক্যে দে আছে নে? কিন্তু মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নর মাঝে পৃথিবীর মাঝে হাজার হাজার কোটি কোটি মানষে স্বপ্নর মাঝে দেখে। দেখে নাকি ন দেখে? আল্লাহর নবীর চেহারা যদি তুঁই দেইক্যো দে অইলে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হনো শয়তানে আঁর আকৃতি, আঁর চেহারা আন্দিল্লা ফটোকপি গরিবার সুযোগ নাই। আঁরে যদি দেইক্যো দে অইলে বাস্তবে স্বপ্নর মাঝে আঁরে দেইক্যো দে ইয়ানত হনো ভেজাল নাই। মুসলমানর জামাত অল, এই দুনিয়ার মাঝে হাজার হাজার কোটি কোটি মানুষ অক্কলে স্বপ্নর মাঝে দেখের দে, আল্লাহর নবীত্তুন বারে পৃথিবীর মাঝে হনো কিয়া সুন্দর নাই। মুসলমানর জামাত, নবী বেশি সুন্দর। সাহাবী উগ্গুয়াত্তুন একজনে ফুছার গরিল, আল্লাহর নবী হদ্দুর সুন্দর আছিলেন হইয়ার দে সাহাবী ভাই আল্লাহর নবীর খেতাব গরি গরি হদ্দে, وأحسن منك لم تر قط عيني وأجمل منك لم تلد النساء. হদ্দে আল্লাহর নবীরে খেতাব গরি হদ্দে, ও নবী, তোঁয়ার মতো হনো মাইয়াফুয়াইন দি আজো বিয়াই ন ফারি। তোঁয়ার মতো সুন্দর উগ্গুয়া ফুয়া দুনিয়াত ফয়দা অইলতি হনো কেউ উগ্গুয়া ফুয়া ফয়দা গরি ন ফারে, এহনো ন ফারের, সামনে ন ফারিবো। وأحسن منك لم تر قط عيني. আঁর চোগে তোঁয়াত্তুন বারে সুন্দর ব্যক্তি হনো উগ্গুয়া মানুষ হনোদিন ন দেখি। وأجمل منك لم تلد النساء. তোঁয়াত্তুন বারে সুন্দর হনো মাইয়াফুয়াইন দি বিয়াই ন ফারিবো, ন ফারে। সুবহানাল্লাহ ন কইবেন না ভাই? সাহাবী ভাই আল্লাহর নবীরে খেতাব গরি হদ্দে, خلقت مبرأ من كل عيب. ও নবী, তোঁয়ারে আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত আইবত্তুন পাক গরি দুনিয়ার মাঝে ফয়দা গরিল। ও নবী, তোঁয়ার মাথা উয়া বেশি ডঁর নয়, বেশি ছোড নয়, একেবারে সুন্দর গুলগুলিয়া। ও নবী, অনর চুল যিন আছে ইন বেশি গাছুয়া নয়, বেশি লেসুয়া নয়। অনর চুল যিন আছে ইন সিসিক মারা হালা। ও নবী, অনর হাত এক্কান ছিঁড়া নয়, এন্দিল্লা দুনো হাত বলুয়ার। ও নবী, অনর চেহারার রং যিয়ান আছে, চাগা যিয়ান আছে, ইয়ান একেবারে সুন্দর। ও নবী, অনর তোয়াল দুরাইন্না নয়, একেবারে যেন গরি চাইলে বেশি সুন্দর লাগে, এন্দিল্লা বানাই। ও নবী, অনর চেহারার রং, গার রং, কালার যিয়ান আছে, ইয়ান চাইলে সুন্দর লাগে এন্দিল্লা। خلقت مبرأ من كل عيب. ও নবী, অনরে আল্লাহ সমস্ত আইবত্তুন ফয়দা গরি, সমস্ত আইবত্তুন বাঁচাই রাইক্যে। হনো আইব তোঁয়াত্তু নাই। 2 নম্বর মাঝে ভাই আবার মাদ্দে, وجهك المنير قد نور القمر. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. সাহাবী ভাইয়ে হদ্দে, গুয়া কে ও নবী, তুঁই আল্লাহরে এন হইয়ো না। ও আল্লাহ, তুঁই আঁর মাথা উয়া এন গরি দে, এন হইবার সাথে সাথে আল্লায়ে এন গরি দি। ও আল্লাহ, তুঁই আঁর চাগারে এন গরি দিবি, এন হইবার সাথে সাথে চাগারে এন গরি দিল। ও আল্লাহ, তুঁই আঁর হাত্তান এন গরি দিবি, বডি এন গরি দিবি, ঠেংগিন এন গরি দিবি। আল্লাহরে হই হই আল্লাহর পক্ষত্তুন বেক্কিন লইয়ো বা। অনে যদি চাইতান, আঁই যদি চাইতাম আল্লাহত্তুন যেন মনে হয় হেন গরি লই ফাইত্তাম বুলি, আঁর মাথা আর এক্কানা গরি সরা গরি হইতাম। হইতাম না নাকি ন হইতাম? আঁই যদি আল্লাহত্তুন হই হই লই ফাইত্তাম বুলি, ও আল্লাহ, তুঁই আঁরে আর এক্কা মোটা বানা, এন ন হইতাম? ন মাতো বা। অনে যদি চাইতাম বুলি, আল্লাহরে হইতাম দে, আল্লাহ, আঁরার এক্কা দাড়ি বেশি দে, সাদা সুরত আর এক্কা বেশ দে, হইতাম না নাকি ন হইতাম? সাহাবী ভাই হদ্দে, ইয়া রাসূলুল্লাহ, ডাইরেক্ট আল্লাহরে হইয়ো ফান গরি, ও আল্লাহ, তুঁই আঁরে হাত এন গরি দে, ঠেং এন গরি দে, চেহারা এন গরি দে, মাথা এন গরি দে। এন হই হই লইয়ো ফান গরি, ও আল্লাহ, তোরে আগো নবী, তোঁয়ারে আল্লায়ে ফয়দা গইজ্জে দে। আল্লাহ ওলি আল্লাহর নবীরে খেতাব গরি হদ্দে, ও নবী, وأحسن منك لم تر قط عيني وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. ইয়ার বাদে সাহাবী ভাই হদ্দে, يا صاحب الجمال يا سيد البشر، ও সুন্দরওয়ালা, يا سيد البشر، ও ইনসান অক্কলর সর্দার, وجهك المنير قد نور القمر. তোঁয়ার উজ্জ্বল চেহারা, রওশন চেহারা, আসমানর মাঝে যে এক্কান চাঁন দেহা যার, ইয়ানর উদ্দা বড় গরি ফেলাইয়ে, সুবহানাল্লাহ। চাঁদত্তুন বারে বেশি সুন্দর গরি আল্লাহর নবীরে আল্লাহ বানাই দিয়ে। সুবহানাল্লাহ, হইল না বা? ইয়ান হদ্দে, يا صاحب الجمال يا سيد البشر، وجهك المنير قد نور القمر. ও সুন্দরওয়ালা, সুন্দর বাপ, ও আকলওয়ালা, ও ইনসান অক্কল, মখলুকাত অক্কলর সর্দার, যিবা সিবার হওয়া যাদ্দি, وجهك المنير قد نور القمر. তোঁয়ার রওশন চেহারায়ে আসমানর চাঁনর উদ্দা বড় গরি ফেলাইয়ে। সুবহানাল্লাহ। ইয়ার বাদে সাহাবী ভাই হদ্দে, لا يمكن الثناء كما كان حقه. ও নবী, অনর যেভাবে তারিফ গরা ফরে এন্দিল্লা তারিফ গরিবার মতো আঁত্তুন ক্যাপাসিটি নাই, ইম্পসিবল। পসিবল ন, ইম্পসিবল, নামুমকিন। অইন্যবারে অনর তারিফ যেভাবে গরন আছে, এন্দিল্লা গরিবার মতো ক্ষমতা নাই। بعد از خدا بزرگ توئی قصه مختصر. ও নবী, এক্কান ভাষা ব্যবহার গরি, আল্লাহ বাদে তুঁই দুই নম্বর। সুন্দরর এতেবারেও, পাওয়ারর এতেবারেও, এলমর এতেবারেও, সমস্ত দিক দিয়া আল্লাহ এক নম্বরর মাঝে, অনে দুই নম্বরর মাঝে। এন হইতে অইলে নবী অনর হক আদায় অইবো আল্লাহ। আল্লাহর নবী এক্কা সুন্দর নাকি বেশি সুন্দর? ইয়া তইলে মহাব্বত ফয়দা অদে মাধ্যম চারিয়ান হইলাম তোমার জরিয়া, ওয়াসিতা, এর ভিতরত্তুন হওয়ান ভাই দিয়ান। আর আল্লাহর নবী এক্কা এগানা নাকি বেশি এগানা? মানুষের তো ঠিক এগানা নাকি আরো বেশি এগানা? আরো বেশি এগানা। এগানা গতির মাধ্যমে যদি মহাব্বত ফয়দা অওয়া অইলে, আল্লাহর নবীরে এক নম্বর সিরিয়ালত মহাব্বত গরা অইবো, সুবহানাল্লাহ। দুই নম্বর সুন্দরর মাধ্যমে যদি মহাব্বত গরি পারে, উগ্গা মাইয়াফোয়াত্তুন বাফ ন থাকি, মায়ে ন থাকি, আত্মীয় স্বজন ন থাকি, টিয়া ফইসা ন থাকি, বিদেশর মাঝে হনো ধরনর আত্মীয় স্বজন ন থাকি বাদেও, ইবাল্লা বুলি যদি মহাব্বত গইত্তে গইত্তে ফরান দি ফারো, আল্লাহর নবী পুরা বিশ্বর এক নম্বর সুন্দর অইবাদে তুঁই যদি আল্লাহর নবীরে মহাব্বত গরি ন ফারো তইলে, তুঁই তো মহাব্বত আলী ন, মতলব আলী। তিন নম্বরর মাঝে কামালিয়তর মাধ্যমে মহাব্বত ফয়দা অয় ভাই। কামালিয়তর মানি অইলদে আখলাক। আখলাকর মাধ্যমে মহাব্বত ফয়দা অয়। আল্লাহর নবীত্তুন এক্কা আখলাক আছে নাকি বেশি আখলাক আছে ভাই? আল্লাহর নবীরে আল্লাহ পাক পরওয়ারদিগারে আলম সূরায়ে কলমর মাঝে ফরমাদ্দে, "وإنك لعلى خلق عظيم।" ও নবী, তুঁই এক নম্বর আখলাকর অধিকারী, এক নম্বর আখলাকর মালিক। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আখলাক বেশি বড় ভাই। আল্লাহর নবীরে হত্যা গরিবাল্লাই, আল্লাহর নবীরে কতল গরিবাল্লাই পজিশন লইলে যে তারা দুশমন আছিল, ইতারারে আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মাফ গরি দিল। আল্লাহর নবীর আখলাক বেশি বড় আখলাক। এহতাল্লা বুলি বুখারী শরীফর মাঝে গালেবান উগ্গা বড় হাদিস আছে, লম্বা হাদিস আছে। সাহাবা কেরাম অক্কল লইয়েরে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এক যুদ্ধত্তুন আইয়েদ্দে সময় মাঝে উগ্গা বড় ধরনর মুনাফিক, ইবার নাম অইলদে গুরিজ বিন হারিস। গুরিজ বিন হারিস বড় মুনাফিক। মুনাফিক্কে যিবা আছে ইবারে কন্ট্রাক্ট গইজ্জে দে আল্লাহর নবীরে কতল গরিবাল্লা বুলি হই, আল্লাহর নবীরে শহীদ গরিবাল্লা বুলি হই, এরে মুসলমানর জামাত অল, কন্ট্রাক্ট গইজ্জে দে মুহরিজ বিন হারেস বলে মুসলমানর মতো গরি যুদ্ধত চলি গিয়ে গই। মুসলমান যেন নাকি যুদ্ধত যা, এন্দিল্লা ইবা গিয়ে। যুদ্ধ গরি বাদে, যুদ্ধ ফতহ অই বাদে চলি আইয়ের সমত, ফাহারর মাঝে, উগ্গা ফাহারর মাঝে, ফথর মাঝে আইয়ের সমত মাঝে, মুসলমানর জামাত অল, বেক্কুনত্তুন বলে অরান গরনর হারনে, অরান গরর বুলি হইয়েরে মুসলমানর জামাত অল, সাহাবা কেরাম অক্কল উদ্ধার অইয়েরে, আল্লাহর নবী উদ্ধার অইয়েরে, ফাহারর হাছাইন্নার মাঝে বেক্কুন বলে এক্কা জিরাইয়ে ভাই। জিরাইয়ে দে সমত মাঝে বেশি হরান অইয়ে দে তল্লা। হঠাৎ গরি ওই বেক্কুনত্তুন ঘুম আই গিয়ে গই। সাহাবা কেরাম অক্কল ঘুমত ফরি গিয়ে গই। এন্দিল্লা আল্লাহর নবীও ঘুমর মাঝে ফরি গিয়ে গই। মুনাফেক মুহরিজ বিন হারেস যিবা আছে, ইবায়ও বলে ঘুম গিয়ে ফান গরিয়রে, যেত্তর মাঝে সাহাবা কেরাম অক্কল আল্লাহর নবীরে ঘুমর মাঝে দেইল, তুনর মাঝে সুযোগ লইয়রে ঘুমত্তুন উডি গিয়ে গই বলে ভাই। উডিয়েরে তুনর মাঝে মুহরিজ বিন হারেস তলোয়ার গান লইয়রে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গার উঅরে বইয়েরে হদ্দে, "من يمنعك مني يا محمد؟" ও মুহাম্মদ, আজিয়া আঁর তলোয়ারর হামলাত্তুন তোঁয়ারে হনে বাঁচায়? এন হইয়েরে যেত্তর মাঝে ডাক মারিল, আল্লাহর নবী কি গরিবো, গার উঅরে বই গিয়ে গই, তলোয়ার এন গরিয়েরে ধরি ফেলাইয়ে ভাই। এতনর মাঝে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, ও মুহরিজ বিন হারিস, চিন্তা ন গরিস, চিন্তা ন গরিস, মারিবাল্লা পজিশন লইয়্যে। আঁরে হনো কিয়ে বাঁচাইত ন ফারিবো, একমাত্র আল্লাহ বাঁচাইত ফারে। من يمنعك مني يا محمد؟ ও মুহাম্মদ, আজিয়া আঁর তলোয়ারর হামলাত্তুন হনে বাঁচাইবো? এন হইবার সাথে সাথে আল্লাহর নবী বলে আল্লাহ হইয়েরে বড় ধরনর আওয়াজ দিল। আবার ফুসার গরিলে তুনর মাঝে আল্লাহর নবী দুই নম্বর বারর মাঝে আল্লাহ হই ডাক মারিল। এতুনর মাঝে আবার তিন নম্বর বার যেত্তর মাঝে ফুসার গরিল, আল্লাহ হই ডাক মারিল। ফইল্লার বার আল্লাহ হই ডাক মাইজ্জে দে সমত মাঝে আতর মাঝে লাড়ি চালা উডি গিয়ে গই। মুহরিজ বিন হারেসর আত গির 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 হাঁফা শুরু ধরিল। দুই নম্বর ডাকর মাঝে আল্লাহ হই ডাক যেত্তর মাঝে মাইজ্জে ডরে আত হাঁফা শুরু ধরিল, আত দুদা অই যার গই। তিন নম্বর বার আল্লাহ হই ডাক মারিবার সাথে সাথে বলে হাতত্তুন তলোয়ার ঝরি গিয়ে গই। সুবহানাল্লাহ। এতনর মাঝে তলোয়ার যেত্তর মাঝে ঝরি গিয়ে গই, মুনাফেক মুহরিজ বিন হারেসর আত বেসুত অই গিয়ে গই। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তাড়াতাড়ি উডিয়েরে মুহরিজ বিন হারেসর গার উঅরে বই গিয়ে। গার উঅরে বইয়েরে হদ্দে, من يمنعك مني يا মুহরিজ বিন হারিস؟ ও মুহরিজ বিন হারিস, আঁর তলোয়ারর হামলাত্তুন তোরে হনে বাঁচাইবো? এন তেন হইতে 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 হঠাৎ গরিয়েরে সাহাবা কেরাম অক্কল ঠান্ডা অই গিয়ে গই। বুখারী শরীফর হাদিস গালেবান। এতনর মাঝে সাহাবা কেরাম অক্কলে মুহরিজ বিন হারেসরে ধরি ফেলাই, কেচ্ছুয়ে ডুঁয়া চাই ধরিল, কেচ্ছুয়ে ঠেং চাই ধরিল। আল্লাহর নবীত্তুন এজাজত চার, পারমিশন চার ভাই। ও নবী, আঁরারে যদি এজাজত দঅ অইলে, মুহরিজ বিন হারেসে আঁরার ইন্টারন্যাশনাল যিবা সর্দার আছে, ক্যাপ্টেন আছে, লিডার আছে, আফসার আছে, অ্যাক্টিভিস্ট আছে, ইবারে মাইত্তো চাইলে ইবারে ছাড় দিয়া ন যাইবো, এজাজত দিয়ে দে অইলে উয়া ছিঁড়ি ফেলাইয়ো। আর হুজুর হদ্দে, ইয়া রাসূলুল্লাহ, আঁরারে যদি এজাজত দঅন দে অইলে, মুহরিজ বিন হারেসর শরম জাগা যিবা আছে, ইবার মাথাইন্না ভাঙি ফেলাইয়েরে মুতিতো ন দি মারি ফেলাইয়ুম গই। আর হদুনে হদ্দে বারে যাইতো ন দিয়েরে মারি ফেলাইয়ুম, আর হদুনে হদ্দে উয়া ছিঁড়ি ফেলাইয়ুম। আল্লাহর নবী হদ্দে, ও সাহাবা কেরাম, তোঁয়ারা ন বুঝো, বেক্কুনে অপেক্ষা গরো। মুহরিজ বিন হারেসরে ডাকি আনিল। ও মুহরিজ বিন হারেস, তুই মনে গইজ্জস নাকি আঁরে মারি ফারিবি, তত্তুন পাওয়ার আছে মনে গইজ্জস নাকি? তোর দিক্কা বুরিস বিন হারেস ফুরা পৃথিবীর যেদুন মানুষ আছে বেক্কুন এক পক্ষ অইয়ে দে অইলে ডাকত্তুন অইয়ে দে অইলে, আল্লাহ যদি আঁরে বাঁচাইতো চার দে অইলে মারিবার তোঁয়ারাত্তুন পাওয়ার নাই। আর যদি আল্লাহ মাইরতো চার দে অইলে, ফুরা পৃথিবীর মানুষ বেক্কুনে বাঁচাইতো চার দে অইলে, হনো কিয়ে বাঁচাইবার মতো ক্যাপাসিটি, পাওয়ার, শক্তি, কুদরত নাই। আল্লাহ মাইরতো চার দে অইলে একজনে দুনিয়াত্তুন মারিত ফারে। ও বুরিস বিন হারেস, তুই ভুল গইজ্জস, তুই ভুল গইজ্জস। তোরে আজিয়া ক্ষমা গরি দিলাম, সামনে দিন দিলাম, হনোদিন হামলা গরিস, এন হই বুরিস বিন হারেসরে হদ্দে, যা গই। কি গরি দিবে লাগে? সুবহানাল্লাহ ন হইবেন না বা? বুরিস বিন হারেস, আঁই অনরে মাইরতে চাইলাম নাকি? খাতামুল আম্বিয়া, ফখরুল আম্বিয়া, শুরুত্তু হইয়ে দে হতুগ্গুন সিফত। এত্তর উগ্গা দুনিয়া আর আখেরাতর সরদার মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মাইরতে চাইয়ে দে, ইবা মাফ গরি দিয়ে দে। বুরিস বিন হারেস ফিডা হাইয়েরে, সাহাবা কেরাম অক্কলর ধাক্কা হাই, আল্লাহর নবীত্তুন যেত্তর মাঝে মাফ ফাইলো, বুরিস বিন হারেস আস্তে আস্তে চলি যারগই। হদ্দুর যাইয়েরে বলে ফিছা ফিরিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। অনর সাহাবা কেরাম যেতারা আছে, তারা অনর ফিছে ফিছে কিয়ল্লা ঘুরে দে? এন হইয়াত্তে বুরিস বিন হারেসরে আল্লাহর নবী জোয়াব দেদ্দে, ও বুরিস বিন হারেস, সাহাবা কেরাম অক্কল আঁরে বিশ্বাস গরে, আঁর কুরআনরে বিশ্বাস গরে, আল্লাহর কুরআনরে বিশ্বাস গরে। যদি তারা এ হালতত থাকে তইলে কিয়ামতর মাঠত জন্নত পাইবো দে তল্লা। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, অনে যিবা কুরআন দাবি গরো, ইবা সত্য নে, ইবা সহি নে, ইবা সাদেক নে, যেত্তর মাঝে হইলো ইবা সত্য। অনর সাহাবা কেরাম অক্কল সত্য নে, হইলে বেক্কুন সত্য, ঠিক আছে। অনে রসুল হদ্দে ইয়ানো বিশ্বাস গরিলাম, সাহাবা কেরাম অক্কল জন্নত পাইবো হদ্দে ইয়ানো বিশ্বাস গরিলাম। এন্দিল্লা কুরআন হদ্দে ইবা আল্লাহর পক্ষত্তু আইস্যে দে ইয়ানো বিশ্বাস গরিলাম। অনর সাহাবা কেরাম অক্কল লইয়েরে অনে নাচি নাচি জন্নতত যাইবা, আঁই কি জাহান্নামত যাইতাম না চাই? আল্লাহর নবী হদ্দে, হতা ঘুরাই কিয়ল্লা হদ্দে? এন হইয়াত্তে বুরিস বিন হারেস হদ্দে, নবী, ভুল গরি ফেলাইয়ি, ক্ষমা গরি দিবা, ক্ষমা গরি দিবা, সামনের জীবনর মাঝে এন্দিল্লা ন অইবো। আঁরে এক্কা গরি তওবা গরাইয়েরে কলমা ফরাই দঅ না, মুসলমান বানাই দঅ না। কেন হালত দেখুন। মক্কার কাফের উগ্গা হঠাৎ গরি নবীর আখলাক, আল্লাহর নবীর এক্কা আখলাক নে নাকি বেশি আখলাক? অনরা পয়লা শুরুত্তুন দুরূদ শরীফ হজনে ন ফরনর হারনে নবীর মহব্বতর উঅরে বয়ান। আর নইলে আঁই তো জিলান্দার উগ্গা, ইবারে কোশিশ গরি দিলে দি, নবীর মহব্বত লই দিলে দি। মুসলমানর জামাত, আর উগ্গা হাদিসর মাঝে আইস্যে দে, হেরাম শরীফ যিয়ান আছে, ইয়ানর মাঝে কাফের উগ্গা বলে যাইয়েরে শস্য হাই মুতি দিবে রে ভাই। মরদ মাইনষে মুতিলে শস্য হায় নাকি সিসিরাই হায়? কাফের ইবা ইহুদি ইবা যাইয়েরে সিসিরাই মুতি দিবে রে বলে ভাই হেরাম শরীফত। পৃথিবীর এক নম্বর মসজিদ, ইয়ানর মাঝে যাইয়েরে যেত্তর মাঝে সিসিরাই মুতি দিবে রে সাহাবা কেরাম অক্কলে দেইবে। ও সাহাবা কেরাম অল, তাড়াতাড়ি মুতের দে ইবারে মুতিবাল্লা দঅ, হামলা ন গরিবা। সাহাবি উগ্গা যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ডামি শীতে সাহাবারে কেনগরি মুতি দিবে রে? এন হইয়া আল্লাহর নবী হদ্দে, ইতারে দম ন দিস। কি ন দিস? দম ন দিস। যদি দম দিয়ে দইলি, আঁর পারমিশন লই, আঁর ইজাজত লই, তুই যদি দম দিয়ে, ইতার মুতানি যদি আদ্দান মুতার মাঝে বন্ধ অই যারগই দইলি, মুতানি আই বাদে যদি মুতানি চিবি ধইজ্জে দইলি, ক্যান্সার বিয়ারাম অয়। যদি ইতাত্তু ইয়ানর মাধ্যমে ক্যান্সার বিয়ারাম অয়, আঁই তো রাহমাতুল্লিল আলামিন, আঁই ফুরা পৃথিবীর যেদুন বাসিন্দা আছে, বেক্কুনল্লা রহমত হিসাবে আইস্যি দে। ইবা যদি আঁর মাধ্যমে হষ্ট ফাদ্দে অইলে আঁল্লা উড়িয়ান ন সাজিবো বুলি হইয়েরে সাহাবা কেরাম অক্কলরে হদ্দে, দম ন দিয়ো, যেদ্দুর মুতা ফরে মুতি ফেলো। মুতি ফেলাই। মুতি ফেলাই বাদে ডাকি কাই? মুতরা গাই। কাই? হ্যাঁ, হইয়েরে ডাকিয়েরে মুন্টু বাগারাই। ফুসার গইজ্জে, মুতস কা? হদে মুত্তি দে। ইতারা হইলে, মুত্তস কা? আমি হইলে, ইতারা হদে আমি মুত্তি দে। মুত্তর দে, তুই মুত্তস কই দে, কিয়ল্লা মুত্তর দে কই দে। হদে মুত্তি দে। কিয়ল্লা মুত্তর দে, এন হইলে ইতা হদে অনরে পরীক্ষা গইজ্জে দে। সুবহানাল্লাহ না হইবেন না বা? ইতা হদে আঁরে পরীক্ষা গইজ্জে দে বলে, অনরে পরীক্ষা গইজ্জে দে। এমতেহান গইজ্জে দে। হদে কি এমতেহান গইজ্জে দে? হদে মক্কার মাঝে গলতি গলতি আঁড়িতে অইলে কেচ্ছুয়ে অনরে গালি গুলুজ গরে। আল্লায় নবী বানাইবাল্লা মানুষ ন ফারে নে, গরিব ফারবো, গরিব ফারে নবী বানাইলো। এন হদে ফুনা যা। ও নবী, অনরে আঁই বউত জিনিস অক্কল ফলো গরিলাম, 100% অনে পরীক্ষার মাঝে golden A plus পাই। কিন্তু এক্কান পরীক্ষা গরিবাল্লা বাকি আছিল। আজিয়া মসজিদে হারামর মাঝে আইয়েরে তোঁয়াত্তুন ইয়ান পরীক্ষাত ফেলাইলাম। অনে যদি বানাবটি নবী অইতে বলে, অনে যদি এন্দিল্লা বাটপার নবী অইতা অইলে, আজিয়া পেশাব গরিতে সময় মাঝে তুন আঁই দুনিয়াত ন থাইতাম, মরি কম চলি যাইতাম গো। দুনিয়াত ন থাইতাম, এতুন আঁই মরি কম যাইতাম, মরি কম যাইতাম, মানে মরি যাইতাম গো দে। এতুন আঁরে মারি ফেলাইতাম যদি বাটপার নবী অইতা অইলে। ও নবী, বুঝি ফাইজ্জি। অনে এক নম্বর নবী, হাঁটি নবী, স্পেশাল নবী দে ইয়ানর মাঝে তোঁয়ার হনো সন্দেহ নাই। ও নবী, অনরে আঁই পরীক্ষা গইজ্জি দে, ঈমান আনিবাল্লা পরীক্ষা গইজ্জি দে। ও নবী, অনর সাহাবা কেরাম হডে যাইবো? আল্লাহর নবী ফরমাদ্দে রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু। আল্লাহও তারার লই রাজি, তারাও আল্লাহর লই রাজি, মজার সাথে জান্নাতত যাইবো। অনর কোরআন সত্য অইয়ে দে অইলে, অনে সত্য অইয়ে দে অইলে, অনর সাহাবা কেরাম সত্য অইয়ে দে অইলে, ও নবী, অনরা সুন্দর গরি জান্নাতত যাইবা, আঁই কিয়ল্লা জাহান্নামত যাইতাম? এন হইয়েরে আল্লাহর নবী হদে ফুরানি হস কি হইতে সত্য হসাই। হদে ও নবী, আঁরে কলমা ফরাই মুসলমান বানাই দেন। সুবহানাল্লাহ। আল্লাহর নবী হদে মুতরা গাই। মুসলমান হদে গোসল গরি আগে আগে। এন হইয়া দে গুলির গুলা, 47-র গুলা যেন যাইয়া তোমরা স্পিডের সাথে দৌড়ি যাই, গোসল গরি আই মন করাই বসে। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। মুসলমান অই গেল। এক্কা আখলাক নাকি বেশি আখলাক? আল্লাহর নবী আখলাকর মাঝে golden A plus. গালেবান খাইবারর যুদ্ধত আইয়ের দে সমত জাইনাব হইরে উগ্গা মাইয়াফুয়ায় আল্লাহর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, অনর দুয়া হানা হাইবাল্লা আরজু লাগের। এন হইয়া দে আল্লাহর নবীয়ে হদ্দে, আঁই গা গা হাইতাম ন, আঁর ফোঁয়াত্তি হউগ্গা সাহাবা কেরাম অক্কল আইবো। জাইনাব হদ্দে ইহুদির মাইয়াফুয়া ইবায় হদ্দে, গালেবান নাম জাইনাব। মাইয়াফুয়া ইবায় হদ্দে, ইয়া রাসূলুল্লাহ, ঠিক আছে। আগামী ফলানা বারর দিন অনরা বেক্কুন আঁর ঘরর মাঝে হানার দাওয়াত, হানা হাইবাল্লা বুলি আইবা। এন হইয়া দে আল্লাহর নবীয়ে দাওয়াত কবুল গইজ্জে, দাওয়াত কবুল গরন নান সুন্নত। এতক্ষণ মাঝে যেদিন তারিখ দিয়ে বলা ভাই, তারিখ মজিন আল্লাহর নবী সাহাবা কেরাম অক্কল লইয়েরে দাওয়াতর মাঝে চলি গেল। ঘরর মাঝে যাইয়েরে বলে বই সাদ্দে, সলর দুরুজ বানাইয়ে বলে, ওই কিয়র দুরুজ? সলর দুরুজ বানাইয়েরে উয়া গরি রাইক্কে, বড় বড় ডালা আছে দে, জর্মনির ডালা আছে দে, জমাতত যাইলে ব্যবহার গরে দে ইনিরিয়া। জর্মনির ডালা লইয়েরে সুন্দর গরিয়েরে সলর দুরুজ বই রাইক্কে বলে ভাই। মাইয়াফুয়ায় হদ্দে, ইয়া রাসূলুল্লাহ, শুরু গরি ফারিবা। আসলর মাঝে মাইয়াফুয়ায় এক্কান পলিসি গরি আল্লাহর নবীরে দুনিয়াত্তুন শেষ গরিবাল্লা বুলি সাদ্দে ইহুদির মাইয়াফুয়া। মুসলমানর জামাত অল, আল্লাহর নবীরে যেত্তন মাঝে হাইবাল্লা বুলি হর, সাহাবা কেরাম অলরে হাইবাল্লা বুলি হর। সাহাবা কেরাম অক্কলে হদ্দে, ইয়া রাসূলুল্লাহ, কুরআনর আয়াত যেদিন হইতে নাজিল অইয়ে, এদিন হইতে অনর আগে আঁরা হনো হাম গরিবাল্লা ন চাই। আল্লাহ কুরআন শরীফর মাঝে আয়াত নাজিল গরেদ্দে, লা তারফাউ আসওয়াতাকুম ফাওকা সাউতিন নবী। ও ঈমান আইন্না দে মানুষ অক্কল, তোঁয়ারা যেতারা আছো, আঁর নবীর আগত্তু হতা ন হইবা, আঁর নবীত্তুন বারে বড় আওয়াজে হতা ন হইবা, হনো হাম আগে ন গরিবা। এদিন লইতে আঁরা অনর আগে হন্নান আঁরাত্তুন ক্যাপাসিটি নাই। ও নবী, অনে যদি শুরু গইজ্জো দে অইলে, অনে যদি হানা শুরু গইজ্জো দে অইলে আঁরা শুরু গইজ্জুম দে হইয়েরে আল্লাহর নবীরে হাত দিল। আল্লাহর নবী বিসমিল্লাহি ওয়া আলা বরকাতিল্লাহ, বিসমিল্লাহির রহমানির রহিম হইয়েরে এক টুকরা লইয়েরে গালত দিয়্যে গই। গালত দিবার সাথে সাথে আল্লাহর নবী ফিস্যা ফরি গিয়ে গই। আল্লাহর নবী হক্কে ফরি গিয়ে? ফিস্যা ফরি গিয়ে। ফরিয়েরে বেহুশ অই গিয়ে গই। সাহাবা কেরাম অক্কল অবাক অই গিয়ে গই। সলব গুরুসর মাঝে বিষ মিয়াই দিয়ে দে তল্লা আল্লাহর নবী ফিস্যা ফরি গিয়ে গই দে হইয়েরে আর হনিক্কা নাই। আল্লাহর নবীরে ফানি দিয়েরে হুঁশ গরি বাদে আল্লাহর নবীত্তুন এজাজত চার দে, ইয়া রাসূলুল্লাহ, আঁরারে এজাজত দঅ না, মাইয়াফুয়া ইবারে ওয়াসরি ফালাইবল্লা, দুনিয়াত্তুন শেষ গরি দি ফালাইবল্লা। চুল চাই টানি টানি চেঁচাই, কুর মারা চেঁচা ফান চেঁচাই দুনিয়াত্তুন শেষ গরি দিয়ো। আল্লাহর নবী হদ্দে, ও সাহাবা কেরাম, তোঁয়ারা আইজো ফইজ্জন্ত ন বুঝো। এ জাইনব মাইয়াফুয়া যিবা আছে, ইবায় ন বুঝে দে তল্লা। মাইয়াফুয়া ইবারে দাওয়াত দিবার সময় আইস্যে দে, বুঝাই দিবার সময় আইস্যে দে। ও মাইয়াফুয়া, এন্দিল্লা হাম হনদিন ন গরিস, আল্লাহ মাইত্তো চাইলে মারি ফারে দে, হনকিয়া মারি ন ফারে। তুই ন বুঝি গইজ্জস দে, তোরে ক্ষমা গরি দিলাম, সামনর জীবনত এন্দিল্লা ন গরিস। ক্ষমা গরি দিলাম, এই মাইয়াফুয়া। সুবহানাল্লাহ, বাবা। এন আখলাক, একটা আখলাক নাকি বেশি আখলাক? আখলাক চাইলে যদি মহব্বত গরা ফরে দে, আল্লাহর নবীর এক নম্বর সিরিয়ালর মাঝে মহব্বত গরন দরকার। আল্লাহর নবী এক নম্বর আখলাকর অধিকারী দে তল্লা বুলি মুসলমানর জমাত। চাইর নম্বরর মাঝে এহসানির মাধ্যমে মহব্বত ফয়দা অয়, এহসানির মাধ্যমে মহব্বত ফয়দা অয়। হনকিয়া একজন আরেকজনরে এহসানি গরিলে মহব্বত লাগে। মুসলমানর জমাত, দুনিয়ার মাঝে একজনে আরেকজনরে মহব্বত গরে দে, এহসানি গরিলে মহব্বত গরে, বর্মাত থাইতে আরকানত থাইতে এন্দিল্লা অবস্থার মেসাল দিলে বুঝিবা। মুসলমানর জমাত, আরকানর মাঝে কিছু তাব্বে হইয়েরে মানুষ আইস্যিল নি নাকি ন আইস্যিল? তাব্বে আইস্যিল নি? তাব্বে হনকিয়া দেই ন ভাই। মানষর হতা লাগাই দে তল্লা। হঠাৎ গরি বলি তারার মাঝে উগ্গা ফুয়ারে আরেক ঘরত্তুন দুশমনি গরিয়েরে ঘাঁটির মাঝে লাগাই দিয়্যে ভাই। ফুয়া ইবা টল ফিকার বেশি ঘর সুন্দর ফুয়া, ঘরর মাঝে একমাত্র এক বড় এক প্রতিভাবারে ধরি নিয়ে গই। আরো বলে ইনফরমেশন ফাদ্দে ফুয়া ইবারে বলে 20 বছর জেল দি ফালাইবো হদ্দে ফুনা যার। এন হইয়া দে তরাতরি এলাকার মাঝে যিবা তাব্বে আছে, ইবার হাছে চলি গিয়ে গই। বাজু তাব্বে আছে দে, ঘাঁটির মাঝে যাইলে মগ ফানি, মগ কিনি, ফানি অই যাগই। কয়েক রকম উত্তর দে ডাইরেক্ট চেয়ারত উড়িয়ে লাগা দিয়া, আবার দিলা তার বন্ধ বাবা মানে আইস্যিল নাকি ন আইস্যিল? আঁরার ফারাত উগ্গা আইস্যিল, আঁই নাম ন হই। দিয়ে কোথায় যাই বাবা? মুসলমানর জমাত, কয়েক রকম বসে উড়িয়ে চেয়ার দিয়ে ওরা বান্দিল্লা পাওয়ারফুল। ইবা মানে যাইয়েরে হদ্দে, ও ফালানা, আঁর ফুয়ারে নারায়ণ সংঘাটির মাঝে লই গিয়ে গই, সিদ্ধা মেমরির মাঝে লই গিয়ে গই, কুঁড়িখালি মেমরির মাঝে লই গিয়ে গই, আঁর ফুয়ারে বলে 20 বছর জেল দিবো বলে। লুসেমু মামলা দিয়েরে আঁর ফুয়ারে জেল দিবো, হর হন এক্কান ব্যবস্থা গরি ফারিবি নে? এন হইয়া দে ইবায় হদ্দে 10 লক্ষ টিয়া লাইবো। 10 লক্ষ টিয়া দিয়ে দইলে, এহন মাঝে দিনর 5টা, আগামী হালিয়া 7টা বাজে তোঁয়ার ফুয়ারে তোঁয়ার ঘরর মাঝে লত ফাইবা, 10 লক্ষ টিয়া লাই। মুসলমানর জমাত, 10 লাখ টিয়া দিবার সাথে সাথে তরাতরি ঘাঁটি যাইয়েরে তার পরদিন 7টা বাজে ফুয়া লই আই গিয়ে গই। আনি বাদে মা বাফে খুশি অইয়েরে তারে 2 লাখ টিয়া দিয়ে, ঘাঁটির মাঝে দিয়ে দে 6 লক্ষ টিয়া, ইন্দি ফাইয়ে 4 লাখ। আবার ঘরত্তু হাদিয়া হিসাবে ফাইয়ে 2 লাখ, মোট 6 লাখ ফাই ফেলাইয়ে। তারপরে হ লাখ খাইয়ে? 6 লাখ খাইয়ে। 6 লাখ খাই বাদে 20 বছর জেল ধরে যদি ফুয়ারে ছুড়াই ফেলাইয়ে দে তল্লা। যিবারে সবা ফাইলে উদ্দা লাথি মাইত্তো দে এন্দিল্লা উগ্গা তাব্বে। দেই ন ফাইত্তো দে তাব্বে ইবায় ফুয়া ছুড়াই দিয়ে দে এক্কান এহসানি গইজ্জে দে তল্লা। ইয়ার বাদে বলে ঘরর মাঝে দোয়া গরি ফুড়ি মাছ লইলে উদ্দা ইতারে ফালাই না। ফুড়ি মাছ আছে না, নিরব ইতারে ফালাই না। হদে আঁত্তু আইজ্জা হাঁইস্যা দিয়েরে তারা দি চামার দি রাইন্দে দে জাকারি চামার বেশি মজা অইয়ে। তারা মানে হাইতে মনে মনে ফেডর গুয়া ঠিক লাগে। এন হইয়েরে ডাকি ডাকি হানা হাবা। আগে দিয়ে ফাইত্তো না? মনে মাতিল কা? দিয়ে ফাইত্তো না? ইয়া কা? হাট্টা আলু আলাইহিস সালাম দোহাই হান নে? ন কা আর? মহব্বত গরেদ্দে, কি গরেদ্দে? মহব্বত গরেদ্দে। মহব্বত ইয়ান গইজ্জে দে কিয়ল্লা? এক্কান এহসানি গইজ্জে দে। কি গইজ্জে দে ভাই? এহসানি গইজ্জে দে। নিজর ফুয়া যদি 20 বছরর লাই জেলত যা 3 দিন চুরাই ফাইজ্জে দে অইলে, তাল্লা বুলি যদি ফরান দিবার লাই তৈয়ার অদ্দে অইলে, তে যিয়ান চায় ইয়ান দিবার লাই তৈয়ার অই ফাইজ্জে দে অইলে মুসলমানর জামাত, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবী বনদ্দে সময় মাঝে মানুষ অক্কলে মাইয়াফুয়াইন্তরে ব্যবহার গরিয়েরে শান্তি ফাইয়ে বুলি হই শরম জাগা ফুজিতো। বটগাছ তলা বইয়েরে শান্তি ফাইয়ে হই বটগাছ ফুজা শুরু গরিতো। এন্দিল্লা রাস্তা হারাই ফেলাইলা যে সময় মাঝে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নবুয়তি ফাই বাদে আল্লাহর নবী দ্বীনর দাওয়াত দিয়েরে কিয়ামতর ময়দান মাঝে দুনিয়ার আগুনত্তুন বারে 70 গুণ বেশি গরমওয়ালা আগুনর মাঝে জাহান্নামত দিবো দে। এন্দিল্লা জাহান্নামত্তুন বাঁচি ফারে দে এন্দিল্লা এক্কান দ্বীন ইসলাম আঁর আল্লাহ বুলি আনি দিল দে। ইয়ান কি বড় এহসানি নাকি ছোড এহসানি? বড় এহসানি নাকি ছোড এহসানি? 10 বছর, 20 বছর জেলত্তুন বাঁচাই ফাইল্লে এন্দিল্লা মহব্বত গরদ্দে অইলে। আবাদুল আবাদ জন্নত থাকার লাই ব্যবস্থা গরইন না। আল্লাহর নবী আঁরারে এত্তর এক্কান এহসানি গরিল। ইবারে হন্দিল্লা মহব্বত গরা ফরিবো, চিন্তা গরি চাইলাম মুসলমানর জামাত। আল্লাহর নবীর হাছে ইজরাইল আলাইহিস সালাতু ওয়াস সালাম যেত্তম মাঝে আইয়েরে ফুছার গরিল, ইয়া রাসূলুল্লাহ, অনর রুহ হরিবাল্লা বুলি আইস্যি নি? এন হইয়ে দে আল্লাহর নবী হদ্দে, ঠিক আছে, হনো সমস্যা নাই। ইয়া রাসূলুল্লাহ, অনরে আজিয়া দুনিয়াত্তুন লই যাইয়ুম বই, এন যেত্তম মাঝে হইল। আল্লাহর নবী হদ্দে, হনো সমস্যা নাই, তাড়াতাড়ি আল্লাহর দরবারর মাঝে যাই চঅ গই। আঁই তো দুনিয়াত্তুন যাইয়ুম বই, আঁর উম্মত অক্কলর হন অবস্থা অইবো? এন হইয়েরে যেত্তম মাঝে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামরে দি ফাটাইল। জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে হবর আনেদ্দে, ইয়া রাসূলুল্লাহ, অনত্তুন চিন্তা গরা ন ফরিবো বলে, অনর উম্মতর জিম্মাদারি আল্লাহ লই ফেলাইয়ে বলে। মুসলমানর জামাত, মরিবার সময় মাঝে আঁরার লাই চিন্তা গরইন না, এক্কা এহসানি গরইন না, নাকি বেশি গরইন না? মহব্বত হওয়ার জিনিস লই বুঝা হইলাম? চারিখান জিনিস। আজির তো এক নম্বরত কি হইলাম? সুন্দর। এক নম্বরর মাঝে এগেনাফতি, কি ফতি? কারাবত, আরবির মাঝে আরবি ভাষাত হইলে এগেনাফতি। রক্তর তাল্লুক লইয়েরে মহব্বত পয়দা অয়। দুই নম্বরর মাঝে সুন্দরর মাধ্যমে, তিন নম্বরর মাঝে আখলাকর মাধ্যমে, চাইর নম্বরর মাঝে অনর কিয়র মাধ্যমে? এহসানির মাধ্যমে। হওয়া নিয়ে? চারিখান। আল্লাহর নবীত্তুন এক্কান আছে রে, নাকি চাইরোয়ান এক কুমাইতে আছে রে? আল্লাহর নবী লই আঁরা লই এক নম্বর এগেনা। গাত্তুন বারে বেশি এগেনা। দুই নম্বরর মাঝে আল্লাহর নবী বিশ্বব্যাপী সুন্দর। তিন নম্বরর মাঝে আল্লাহর নবীর আখলাক, মানে ইন্টারন্যাশনাল আখলাক, এত্তুন বারে বড় আখলাক ওয়ালা হই কেউ আল্লাহ দিলা দিলা, وإنك لعلى خلق عظيم। চাইর নম্বরর মাঝে আল্লাহর নবী আঁরারে বেশি এহসানি গরইন না। দুনিয়ার মাঝে এক্কান লই যদি শুধু এহসানি গইজ্জে দে ইয়ান আল্লাহ, তাব্বি ইতা হনো সুন্দর দেইয়ো নয়। ইতা হালাইয়া দুন্দুইম্মা, মাথা বা লাম্বা, এনে হনিক্কে দেইয়ো ন ফারে, শুধু এহসানি গইজ্জে দে ইয়ান আল্লাহ মহব্বত গরি ফারাদ্দে অইলে। মাইয়াফুয়া ইবা শুধু সুন্দর দে আর কিচ্ছু নাই, ইয়ান আল্লাহ মহব্বত গরি ফারাদ্দে অইলে। এনে, এন্দিল্লা, অনর ফুয়া যিবাইয়ে ঘুষা মারি দাঁত ঝারি দিয়ে ইবারে, তারফরেও মহব্বত গরদ্দে অইলে, রক্তর সম্পর্কর হারণে। এন্দিল্লা, অনর কামালিয়তর মাধ্যমে, আখলাকর মাধ্যমে মানষে কি গরে? মহব্বত গরে। আল্লাহর নবীত্তুন আখলাক আছে দে অইলে, সুন্দর অইলে, এন্দিল্লা এগেনাই বেশি অইয়ে অইলে, এহসানি আছে দে অইলে, আল্লাহর নবীরে যদি মহব্বত ন গরিদ্দে অইলে, আঁরার ইমান কি অজা আছে নাকি ক্যান্সার বেরাম অইয়ে ইমানত? ক্যান্সার বেরাম অইয়ে। আবার আল্লাহর নবী এন হইয়ে দিয়া, মহব্বত গইত্তো হইয়ে দে, আঁর মহব্বত দিলর মাঝে কিয়ত্তুন বারে বেশি অওয়া ফরিবো? মা বাফত্তুন বারে, ফুয়াইন সাইনত্তুন বারে, দুনিয়ার সমস্ত জিনিসত্তুন বারে আঁর মহব্বত বেশি অওয়া ফরিবো হইলো দে, ইয়ান কি ডকুমেন্টর সাথে, দলিলর সাথে হইয়ে দে, নাকি দলিল ছাড়া? দলিলর সাথে হইয়ে দে। আল্লাহর নবী যদি সুন্দর ন অইতো, আখলাক ন থাইতো, এগানা ফইতি আঁরার লই ন থাইতো বুলি, এহসানি ন থাইতো বুলি, নইলে ইন ন থাকিয়েরে যদি মহব্বত গইত্তো অইতো বুলি, আঁরাত্তুন এক্কান সুয়াল গরিবার সুযোগ আছিল নে? আল্লাহর নবীত্তুন বেক্কিন আছে, তারফরেও মহব্বত গইত্তো হই বাদে যদি মহব্বত ন গরিদ্দে অইলে, আঁরা কি মহব্বত আলি নাকি মতলব আলি? মতলব আলি। আল্লাহ আঁরা বেক্কুনরে নবীর মহব্বত দিলর মাঝে জমাই ফেলিবার তৌফিক এনায়েত ফরমাক, বড় গরি আমিন। নবীর মহব্বত কত বেশি মহব্বত গরি তো। এক্কান গরি বেশি গরি। হ্যাঁ, মহব্বত গরা কত বেশি গরি। মহব্বত গরন মানে কেন গরন? যারে মহব্বত গরিবা, ইবারে মহব্বত গরি হইলে ন অইবো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো না? আলহামদুলিল্লাহ, ভালা আছি। এক্কে নরম তরম মাইত্তে মতোই তো হতা হওয়া শুরু গইজ্জে তো। রং নম্বর দি, রং নম্বরর মাঝে হতা হইছে, হতা হইছে, মাইয়াফুয়া বিয়া গইজ্জে না ন গরি। ঠিক আছে, তাইলে আবার ভিডিও কল গইত্তে হইলে ন গরে বলি। আরে, মাইয়াফুয়া ইবারে ভিডিও কল গরি এক্কা চাইয়ুম হইলে, আরে মোবাইল ফরিয়েরে ডিসপ্লে গিয়ই। আর দিন হদে ব্যাটারি ফুরি গিয়ই। আজিয়া বেশি জোর দিয়ে চার্জ দি ন ফারি। আর দিন হদে ব্যাটারি মোবাইল লই গিয়ই, হ্যাঁ, হই ভিডিও কল ন গরে তো। এনে আওয়াজ খুব সুন্দর। হঠাৎ গরিয়েরে আরেক দিন না বালতি দি বালতি দি ইনফরমেশন লইয়েরে মাইয়াফুয়ার ঘরর মাঝে যাই চাই। আরে এরা ন ভাবরে। আবার ফোন গরিয়েরে হদ্দে, আজিয়া কাল গরি আত্তা জোড়ার দে, কক্সবাজার বিচর মাঝে যাইয়েরে এক্কা ফুর্তি গরিবল্লা, এনজয় গরিবল্লা। এন যেত্তে হইয়ে, মাইয়াফুয়া হদ্দে ঠিক আছে। মাইয়াফুয়া হদ্দে প্রাণ ফুরাই গিয়ে বা, চোক্কুন দেহা যা ফান গরিয়েরে, বাকি গিন বেক্কিন কি অই, এনে ঠাট গরি টারা মারিয়েরে গিয়ে মাইয়াফুয়া। আর তার এনে মোজা, এনে মিলিটারি মোজা ফিন্দে হদ্দে দেহা যা ফান। এরে যাইয়েরে, বিচর মাঝে হদিন চেয়ার টেয়ার নাই, এডে বইস্যে তো, ইতিও প্ল্যান গরি গিয়ে, ইতিও হদ্দে যে তোরে কি গরি ফারি চাই আমি। তুই কি মহব্বত আলি নাকি মতলব আলি যে সাহাবি মাতি? এন হইয়েরে হতা হর হর আইসক্রিম হার হার, হঠাৎ গরি এনে কি হর ইয়ান, কি হর গরি দে ইয়ান। নেকাব হতা হই গেছে। নেকাব যিয়ান আছে ইয়ান হুট গরি তুলি ফালাই। ও আল্লাহ, তুলি ফালাই দিবা দে, ডাইরেক্ট আনার দেখুন হারা হতে। আনার মাঝে ছাড়ি দিলে নাকি আমার হারা ঠিক লাগে, এন্দিল্লা হারা বলে। যেন হারা, এন সুন্দর নাই, এন লেডা। ও মা রে, তুই নাকি আঁরে ইবা গইজ্জস দে, তুই সুন্দর বুলি হইলি, তোর বেকার বুলি হইলি, এন হইলি, অন হইলি, তোর হতা লইয়েরে, তোর হাজ লইয়েরে তো মিল নাই, তুই তো মহব্বত আলি ন, তুই তো মতলব আলি, এন হইয়েরে, তোরে আঁই বিয়া ন গরিমিয়া, তারফরে আঁর পক্ষত্তু তিন তালাক, তালাক ল, এক তালাক, দুই তালাক, তিন তালাক, বাইনা হইয়েরে যাই আই। হইয়ে দিয়ান লইয়েরে হাজ লইয়েরে কি নাই দে? মানে মতলব মিল নাই দে। যিয়ান দাবি গইজ্জে আঁই সুন্দর, আঁই ইল্লা এন হই দিয়ান লই হাজ লই কি ন অবা? মিল ন অবা। অদে অদে ন অবা। নেকা ন গরিয়েরে তিন দিয়া গিয়ে তালাক। হ্যাঁ? আল্লাহর নবী আঁরারে হদ্দে, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. বুখারী শরীফর মাঝে, তিরমিজি শরীফর মাঝে আছে হাদিস, আবু দাউদ শরীফর মাঝে আছে। বুঝাইতে চাইলাম দে কি, মা বাফত্তুন বারে, ফুয়াইনসাইনত্তুন বারে, সমস্ত জিনিসত্তুন বারে বেশি মহব্বত গইত্তে হদ্দে। ও নবী, অনত্তুন মহব্বত গরিবার দে কিছু এন্দিল্লা, কি হদ্দে, অনত্তুন ক্যাপাসিটি, এন্দিল্লা কোয়ালিটি আছে নে? এন হইয়েরে আঁরা এতুন পর্যন্ত প্রায় 2 ঘন্টা পর্যন্ত রিসার্চ গরিলাম দে, আল্লাহর নবীত্তুন A to Z চাইরগান জিনিস আঁরা ফাই, ফাইবা দিয়ে যদি মহব্বত ন গরিদ্দে অইলে, আঁরার কোয়ালিটি আছে নাকি ফারি গিয়ে?